한여름 밤의 콘서트 충주 MBC에서는 창사 45주년을 맞이해 축하의 자리 시민들의 따뜻한 애정에 대한 감사의 시간을 마련합니다 8월 7일 금요일 저녁 7시 헬로, 노사연, 추가연, 하림, 손승현, 김혜림 등을 초대해 한여름 밤의 낭만을 선사합니다 이 프로그램은 수자원공사 충주권 관리단 좋은 엔지니어링, 충주농협, 충주원예농협, 농협충주시지부와 함께합니다 돗자리를 지참하고 오시면 편하게 공연을 즐기실 수 있습니다